네, 반갑습니다. 긍정부여 강사 투제입니다. 긍정의 장작 넣기 122회차 한번 시작해 보도록 하겠습니다. 오늘은 어제에 이어서 생각과 사색을 즐겨라에 이어서 또 생각에 대한 얘기를 또 해보고 싶습니다. 제가 읽었던 책에서 이런 내용이 있습니다. 생각은 힘들고 귀찮은 일이다. 그래서 많은 사람들이 생각하기를 싫어한다. 우리는 생각을 하든지 아니면 생각을 피하기 위해서 어떤 행동이든지 해야만 한다. 사람들이 끊임없이 여러 쾌락을 추구하는 이유는 생각하기를 피하기 위해서다. 그러니까 쉽게 요약하자면 생각하기가 귀찮고 싫기 때문에 다른 것에 몰입을 한다 라고 요약을 해드릴 수 있을 것 같습니다. 예전에 제가 학논무 교수님의 몰입이라는 책에서도 그런 내용들이 있었습니다. 이제 사람은 생각을 하게 되면요, 이게 쉽게 이제 좋은 생각이 올라오지 않는다고 합니다. 학논문 교수님 책에서도 그랬고, 이영하 원장님 책에서도 우리가 생각하는 것은 기본적으로 대부분이 부정적인 것들, 이제 안 좋은 것들에 대한 생각들이 올라오기 때문에 불안함, 불편한 것들이 올라오기 때문에 이 생각을 하기가 싫어지는 것이죠. 그래서 이 생각을 피하기 위해서 다른 것에 몰입을 하는 거예요. 이 생각을 떨쳐버리기 위해서 다른 것이 바로 유튜브라든지 웹툰, 이제 이 생각을 잊어버리고 다른 것에 몰입을 해버리는 거죠. 그런데요, 우리는 결국 이 생각을 하는 이유가 있을 겁니다. 저를 예를 들자면요, 제가 연습실이 있다고 얘기했었잖아요. 예를 들어서 이번에 비가 너무 많이 왔었어요. 근데 이제 연습실에 천장에 살짝 물이 고였다고 합니다. 그래서 그런 연락을 받고 계속 이 생각이 올라오는 거죠. 근데 제가 예전에 긍정의 장작 넣기를 하기 전이었다면은 이거 왜 짜증이 엄청 났을 거예요, 처음부터. 하지만 그래도 긍정의 장작 넣기를 했잖아요. 그래서 그러다 보니까 일단은 처음에는 불안함이 올라오죠. 많이 물이 샜으면 어떡할까. 이게 왜냐면 사람의 기본 베이스는 부정적인 게 쉬우니까 처음에 불안함이 올라와요. 그러니까 제가 이것을 이 생각을 하니까 스트레스 받는 게 싫으니까 간단한 쾌락적인 것을 찾으려고 하다가도 이거 근데 결국 해결해야 되는 생각인 거잖아요. 그래서 이것을 벗어던지고 오케이, 해결하면 될 일이야 라고 긍정적인 행동을 한 거죠. 그래서 결국은 음악실 갔는데 심한 일이 아니었고 결국은 이제 거기 한번 점검 받기로 했거든요. 이런 것처럼 우리가 결국 생각이 떠오른다는 것은 결국 내가 해야 된다는 것들 중에 하나일 거예요, 분명히. 여러분들과 대화를 나눠본 건 아니지만 아무튼 이 생각이라는 것을 피하려고 하지 마시고요. 이 생각이 떠오르는 것에 감정이 사로잡히지 마시고 내가 지금 이런 생각을 하고 있구나 라고 글로 정리를 한번 해보시기 바라겠습니다. 그러면은 내가 이 생각 관련된 거 적고 화살 표시로 해결 방안을 한번 적어 보시면은 그 생각은 금방 이제 해결될 것이고 또 좋은 데이터가 쌓여서 또 내 삶에 좋은 성장이 될 것입니다. 결국 저희는 삶을 살아가는 데 있어서 성장을 하고 더 좋은 삶을 살고 싶은 것이 저는 그렇습니다. 아무튼 더 좋은 삶을 살고 싶잖아요. 그렇다면은 좋은 생각과 좋은 행동, 좋은 현실을 만든다. 그런데 먼저 이 주어진 상황을 인정하고 그 주어진 상황에 대해서 오케이, 그럼 내가 지금 이런 상황이니까 한번 좋은 생각으로, 좋은 감정으로 이걸 한번 해결해보자. 내가 이거 못할 수도 있겠지만 그래도 행동으로 한번 해결해보려고 시도를 해보자. 최선을 다해보고 할 수 있는 만큼, 내 영역에서, 내 선 안에서 할 수 있는 만큼 해보고 노력해 나아가보자. 그러다 보면은 결국 해결하게 될 것이고 좋은 삶을 살아갈 수 있을 것입니다. 제가 요즘 이제 또 영상을 오랜만에 이제 찍고 정리를 하면서 찍는데 아직 좀 오랜만이어서 그런지 좀 어색함이 없지 않아 있는 것 같습니다. 그래도 계속 꾸준히 제가 122회차까지 계속 하나씩 찍어 나아가면서 여러분들에게 좋은 에너지를 주도록 하겠습니다.
저도 내일 또 생각과 사색을 즐기고 생각을 하면서 또 어떻게 좋은 얘기를 하면 좋을까라는 생각을 가지고 행동으로써 내일 좋은 영상을 찾아뵙도록 하겠습니다. 그럼 내일 뵙겠습니다. 안녕.